আপনারা দেখউক্কা, এখানে দেশি মাছ পাওয়া যায়। আমরা আছি বিশ্বনাথর রঙ্গিলা বাজার। রঙ্গিলা বাজার, হয়, মেঘা। জি, জি, জি। রঙ্গিলা বাজারো রঙ্গিলা মাছ পাওয়া যায়, যা পাওয়া লইলতা অখন। ও কয়েক মাস চান্স পাইবা। যা কিতা রে বউ? হ্যাঁ? দেখছো নি কিতা তেরা লাগাইছিল ফেলা বই? আসিল নো গুলি ফাটাইয়া। অখন নি মৌসুম। কয় মাস মিলবো মাছ? 3-4 মাস। ও কাস্টমার আইছে, কাস্টমার মাতাও। ভাই সাহেব, কোন থাকি আইছইন? অত দূর থাকি আইলা নি? ও, ইটা কি জাত মাছ ইটা? ছোট মাছ নি? ভালা লাগে নি? দেখউক্কা, দেশি মাগুর আছে, কই আছে, হিঙ্গি আছে, টেংরা আছে, ফুটি আছে, ফুটির বাচ্চা আছে। না কিতা রে? হয়, হয়। ইটা অইলো দেশি মাছর বাজার, ও দেখো। ইলা লাইন বান্ধিয়া বইছইন। হ্যাঁ? কিতা রে ভাই সাহেব, কোন থাকি আইছো? ভাই, আইছলাম তো সিলেট থাকি মাছ নিতাম। ও রঙ্গিলা বাজার, ওই রঙ্গিলা বাজারো? জি, ওই রঙ্গিলা বাজার। ওখানে তো মাছ তো দেখি ইটা খালি মাগুর টাগুর বাবা। মাগুরর লগে টাগুরও তো আছে। ওইটা কিতা, ওটা ফুটি বানা, ওরা তুকাইরায় নাকি? ছোট মাছ? ও, ছোট মাছ তুকাইছিলাম তো। পাইবায়, ও সাইডে আছে। ইটা অইলো গুত্তুম, ইটা অইলো মাগুর। ও ভাই, ইটা অত মাগুর পাইলা কই? কুনানো জাল দি ধরলা ইটা আবার? লাটা জাল দিয়া? কুনান থাকি? আরো অত মাগুর আইতো কই থাকি? কিতা রে বুঝিয়া না, আমার তো সন্দেহ লাগে। ও ভাই, পানি আছে নি? ও, ওবায় থাকি মারছো নি? ওবায় পানি আছে নি? ও, তে ঠিক আছে রে, ও, তে ঠিক আছে। কত করি ইটা আলি না কেজি? তুমি কিলা নিলে খুশি অইবে? তুমি দাম কইলাও যেলা পারো, ভালা লাগে। কিলা খুশি অইবে বলে, ও আস্তা বাগা কইতাম না কেজি কইতাম। না, তুমি সহ কইলাও, না, তুমি বাদ দিয়া কইলাও, তুমি বাদ দিয়া কইলাও। দুইখান কইলাও। সাংবাদিক ভাই হিসাবে কমাইয়া রাখা যায়। হ্যাঁ, কইলাও। তাই দুইখানে 2200। 2200 দুইখানে নি? 1100 দিলে অইতো না নি বা? না রে ভাই, কম অইবো। বেশি কইলাম নাকি? বেশি কম অইবো। না, এগু তো বাটার রেট লাগি গেছে লাগে। 1100 কইলাম দুইখান। কোনখান কত বলে? দুইখান, আমি কোনখান কত কইলাম বুঝিয়ার না। না রে ভাই, ওই তো না। হ্যাঁ? যাই হোক, দেশি মাছর বাজার, মানুষও দেশি, খালি মাছ না, ইনোর মানুষও দেশি, একবারে খাঁটি দেশি গ্রামর মানুষ। এর মাঝে হোক বিড়বিড়ি করে, ইটা কিতা করে বেটা? গুতুম। আওরের মাছ। গুতুমর পোনা, লাগা দেও চাই। জি, লাগা দেউক্কা, দেখাইয়া দেউক্কা। ইয়া মালিক, কোন দিকে? লাইভ, ঠিক আছে। হ্যাঁ, হ্যাঁ। Live, live. এই আস্তা বল কত? আস্তা বলতে 1500 টাকা। 450 দিলাই? না, ভাই। বেশি অই গেছে। মাছ মনে হয় বাদে নেওয়া যাইতো না রে, ওইটা দেশি মাছ তো দাম বেশি। না, আমি নিলে ফার্মর নিমু কি, ইটা নিয়া লাভ নাই। ফার্মর তো নামও তো মাগুর। হ্যাঁ? হ্যাঁ, ও দেউক্কা মাছ, আসলে দেশি মাছ খাইতে অইলে আউক্কা রঙ্গিলা বাজার, বিশ্বনাথর পিছর মুখ। ইটা রাস্তা অইলো গি লামাকাজি থাকি রামপাশা রোড, আর রামপাশা থাকি অইলে লামাকাজি রোড, বিশ্বনাথ থাকি লামাকাজি রোড, পিছর মুখ কয় নি কান্দে। বাজারর নাম কিতা? হ্যাঁ, বাজারর নাম অইলো রঙ্গিলা বাজার। মাই গো, যে সুন্দর নাম। একবার হুনলে কিয়ামত পর্যন্ত মনো থাকবো ই নাম। না, না, ঘুমো বিমানে উঠবো একদিন মাছ খাইলে ইখান থাকি। হয়, হয়। একদিন যদি নিয়া মাছ খায় রঙ্গিলা বাজার থাকি, রাইত ঘুমো বিবাইবো, মন চায় খাইবার লাগি। ইটা ফার্মর না নি? ইনো ফার্মর মাছ। হ্যাঁ? কিতা মাছ খাইয়ার নি? ইটা কত করে? ইটা দেশি নি? আচ্ছা, লড়ে না, পানি কোটা দেও না। খাইয়া ইটা থাকবো নে বা। ও, মাছ আইছে নি বেলজালর? বা বেটা, দে, দে, অনো লইয়া আও তে। ওবা, ওবা দিয়া, ও সাইডে লইয়া আও। হয়, 22 লাগি গেছে, এখন কিতা? গুতুম নি? গুতুম ফুটির বোনা আছে। কাস্টমার, যত কাস্টমার, আমি চান্স পাইতাম না এদিকে লওয়া। ও, চান্স দেবো আমরারে। হয়। আই, ঠিক আছে রে বউ। ইতা খাইলে শরীলর রক্ত খালি ফালাইবো রে ভাই। মাছে যেলা ফালায়, এলা রক্তে ফালাইবো, ইতা খালি তেল। বেচিলছো নি? কত বেচছো? ও, 450, চাইরো চাঙ্গা 500 নি? হ্যাঁ? কিতার মাছ বা? বেলর নি, বেলর? বেলর মাছ। কোনানো মারছো? কোন জায়গা? ও কত সময় মাছ মারা? রাইতে দিনে। রাইতে দিনে সারা মারছে। আচ্ছা, এগুন ভাই, এগুন বেটা। যাই হোক, ও দেউকা ছোট মাছ, বড় মাছ, পুঁটি মাছ, টেংরা মাছ, শিঙ্গি মাছ, চেঙ্গি মাছ। ইতা অইলো সারা দেশি মাছ। অয়। কিতা রে ভাইসাব অকল, লইছইন নি মাছ উছ? না, দেখিয়ার ভাই। আমরা তো দাম করছিলাম, দামে তো অর না। দামে অর না, দেশি মাছ খাইতা, এরা বলাইয়া দিলা। কইছি আমরা, শখর তুলা 80 টেকা, বুঝো না নি? জি। এরা তো রঙ্গিলা বাজারর নাম দিছইন, রঙ্গিলা মাছ বেচতা করিও। সিজনাল বাজার দিলে মনে হয় আরো ভালা অইলো। ও সিজনাল বাজার ওইটা। এই আইছে, দে লাড়া, লাড়া দে। এই তো কলম, না বে। কাপড় উপড় পিন্দিয়া আইছে লইয়া। এই ঠিক আছে। ইয়া মালিক, ইতা তো খালি হরিঙ্গর কলজা লান লাগে। আর ওল্ড বাঘর তেল। 400টা নি? 400টা 2000 দিছে। দেখছো নি কিলা অবস্থা? মানুষ যাইতা না। খোবা। কমাই, কমাই লও। ইটা পরর বিষয়, আগে কইলাও। বেচা কিনা অই যায় এর ভিতরে। পরে উড়ে নাই। পরে উড়ে না, যা কইমু তা দিমু। কও, কও, কত কও? 800 টাকা নাকি? না ভাই, এই তো না। 800 টাকা বেশি ঠকিল্লা না বেটা, অত কষ্ট করি মারছইন, কাপড় উপড় নষ্ট অইছে কিবা। শরীরর কাপড়। এরা নু পাইকার। পাইকার অইলে কি বেটার কাপড় কত টাকা নষ্ট অইছে? ভিজিছে নি? তে বেটা উতলা কেনে দে? আমি তো ফাড়িয়া গেছি কোনে কাপড়। হয়। 850 টাকা, 850 টাকা এক, 850 টাকা দুই, 850 টাকা ও যার কি? 950, 900 টাকা। 900 টাকা কই রে বা আহমদ ভাই? কত, কত, কও দেখুন না, 900 টাকা এক, 910 টাকা দুই, 950 টাকা তিন। ওই যে না, তিন না, তিন না, তুক্কু, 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 তুক্কু। না বা, মুখে দিয়ে যাচ্ছে, মুখে দিয়ে যাচ্ছে, তুক্কু। 950 টাকা। হ্যাঁ, লাগি গেছে 950। ইটা দেখো, বিরাট মাছ, ও দেখো। ভালা মাছ, ভাই। ইটা নিয়া, বুঝছো নি? বানাই লাগতো না। তুমি কও, সরকারিটা তুমি কও। সরকারিটা 1500। 3000। 1200। এই, ইগু হুশো আছে নি বে? না, অসুবিধা নাই, ডাকো, ডাকো। 800। সরকারি ডাক 1200। তুমি 800 ডাকিয়ার তো 800। বাদে কওতে। তিন মার ভাই। মারমু তিন। সরকারি ডাক 800। না, সরকারি ডাক 3000। 820 করে দিয়ে গেল, 900 থাকি। 30। কত কইছো? না, দাম তো অইছে তোমার 950 এর উপরে উঠো। সিলেটের দাম অইলো কি, সিলেটের ম্যাগাজিন, ম্যাগাজিন, সিলেটের ম্যাগাজিন, অয়, অয়। হামাইলেও রঙ্গিলা বাজার পাইলি ভাই, রঙ্গিলা বাজার। অয়, অয়। আমরা নয়া আইছি না নি? আমরা নয়া আইছি। বিরিং মাররায় নি না ইয়া। মুতাই কে আইছো বাজারে, বিরিং মাররায়। হ্যাঁ, আমরা উদ্বোধন করলাম বাজার। হ্যাঁ, রঙ্গিলা বাজার। কি সুন্দর নাম বাজারর, হ্যাঁ? নাম ঠিক আছে, লাইক। কিন্তু ই দরকার লয় ভাই, নৌকার কত কইছো? আগত থাকি মাছ অনেক বেশি আছে মাছ। বেশি না রে। কত কইছো, কত কইছো? আগত থাকি অনেক মাছ বেশি। বেচতে কত বেশি? দেখি চাই। 250, 500, 250, 500, 250, 400, 250, 400, 800, আর 1000, 1800 হয়। 1800। লইলাও, বাটপারি লইলাও। আমি তো এখন বাইরে যাইতাম না, লইয়া গেলাম। আমি তো বাড়ি যখন যাইমু জগন্নাথ। ভাই রে আহমদ ভাই। ও বড়দা। আমার বড়দা গেলা ওই। ও বড় ভাই। আসলে এখানে দেশি মাছ পাওয়া যায়, এদিকে যাতায়াত করতে অনেক বাইরের মানুষও কিন্তু এখান থেকে মাছ কিনে নিয়ে যান। দেশি একদম তরতাজা মাছ, যেটা এই যে পার্শ্ববর্তী হাওরগুলো আছে, পানি আসার কারণে অনেক মাছ পাওয়া যায়। এখানে টাকার লেনদেন চলতেছে, দেখেন। তোমরা মানুষ কজন? কজনে মারছো? আমরা সাতজন আছি। এবার 150 করি পড়ছে না। না বা, তারা সাতজন আছেন, 200 করি ফালাইয়া দেও। ইটা কিতা লাগছে? ভালোবাসা আধা বোতল লাগছে না কিতা? পুরো 1000 আছে। কৃষ্ণ করলে ডুব। পুরো 1000 আছে। সিলেট ম্যাগাজিন। 10-20 টাকা আমরা পাইতাম। আচ্ছা, ইনো পাইবা। বাবা, বাটপারি কইয়া দিলাও, তারাও তো পাইতা 10-20 টাকা। তারাও তো 10-20 টাকা পাইতা, তুমি কইয়া দিলাও তারারে। যাই হোক, এখানে মাছ আরো আসতেছে, বিকাল হওয়ার সাথে সাথে মাছ আরো বাড়বে। আপনারা নিতে চাইলে আসতে পারেন। কিতারা ভাই সাহেব? আপনি রঙ্গিলা বাজারর কাস্টমার নি না ব্যবসায়ী? ব্যবসায়ী ভাই। ব্যবসায়ী। রঙ্গিলা বাজার কাস্টমার আইননি? ও তো আমার শুরু হইলো, আস্তে আস্তে আইবা। ইটা রঙ্গিলা কাস্টমার নি না কিতা? সব রঙ্গিলা। মাছও রঙ্গিলা, মানুষও রঙ্গিলা। মানুষও রঙ্গিলা। চাহিদা অনুযায়ী মাছ পাওয়া যায়, তারা আইন চাহিদা মাছের লাগি। দূর দূরান্ত থাকি আইন না নি মোটরসাইকেল লইয়া? জি, জি। আপনারা আইতে অইলে লামাকাজি বায়দি আইতা পারবা, রামপাশা রোডে, আবার বিশাল থাকিও আইতা পারবা। একবারে সহজে ইটা পিছর মুখ রঙ্গিলা বাজার। ও দৌকা ও রাস্তা বায় আইতা পারবা। আবার বৈরাগী থাকিও আইতা পারবা। সব বায়দি আইয়া থাকি পারবা। না, আন্তাজি কাম নাই, হাছারর কইয়া দেও। ভাই সাহেব, কত কইছইন? কত কইছইন? 1200 কই আইছি। তুমি দিছইন না 1200? দিছইন না। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে দেশি মাছের সমাহার, দেশি প্রচুর মাছ আছে এবং কাস্টমার এদিকে যাতায়াত করতে অনেক কাস্টমার এখানে নামছেন, তারা এখান থেকে মাছ নিয়ে যাচ্ছেন। খুবই সুন্দর একটি পরিবেশের মধ্যে কিন্তু তাদের এই বাজারটি রয়েছে। তা আপনারা চাইলে এখানে এসে মাছ নিতে পারেন। রেদওয়ান ভাই, অসংখ্য ধন্যবাদ। ইয়া যে সস্তা, হ্যাঁ, মাছ সস্তা আছে এখানে, আর দেশি মাছও। তা আপনারা আউকা, সবে শেয়ার করউকা, রঙ্গিলা বাজার থাকি দেশি মাছ খাউকা, শরীর ভালা রাখউকা। না কিতা বে? হ্যাঁ, হ্যাঁ। ও আচ্ছা, ইয়া, এন্ডা উড়া বেটায়। ইতা পাইলা কই, হকলদিন এন্ডা উড়া? তো ফিশারি মাইরে বার হইছে। মাছে জাল দি মারে। ইতা ফিশারির মাছ নি? ফিশারি মাইরে ওর আওরো বার হইছে। আওরো বার হইছে। আওরো আইয়া খাইলে লোকো লই যায় না নি? লবনা পানি খাইলে যেত। হয়। লবনা পানি খাইলে। যাই হোক, ও দোকা মাছ আর আস্তে আস্তে মাছ আইবো, বাড়বো। ভাই সাহেব, কোনান থাকি আইছো? আমি আইছি 20টা থেকে। এর আগে নিছলা নি তাই মাছ? না। আজকে উনিয়া আইলা না কিতা, না নিবার লাগি আইলা? লইছো নি মাছ, লইছো নি? জি ভাই। ও তো, নিয়াও খাইলতায়। 300 টাকা। ইগুন তোর শিরাও মজা। জি ভাই, জি ভাই। আমি যাইতাম না, না, হকলদিন নিলাম কেনে, বাড়িত যাইতাম। ও দেখো, তারা মোটরসাইকেল দিয়া মাছ নিরা, কি? ও, কত দাম করছো? 220 কইলছইন নি বা, দেওয়া যায় না নি? দেখো, থুড়া তাজা আর কি কইলাও, থুড়া আগুয়াইয়া। দিলাও, 250 দিলাও, দিলাও। দিলাও, দেও, দেও। দেও, 250 দেও। মরছে মাল। হয়, হয়। আপনারা দিছেন নি? টেকা দিতাম না, ভিডিও যেন করছি রে, টেকা দিবায় নি আমরারে? ও পাইছে লাগাল আরোটায়। ইটা খালি বাওয়ার দিন, এই খালি বাওয়ার দিন। হয়। হয়, হয়, এগু রঙ্গিলা বাজার বা, এগু নামও দিয়া দিলাম আমি। হ্যাঁ, নানি ভাই, ঠিক আছে নানি? ও তো ঠিক আছে। যাও না, ঠিক আছে। না, ভালা অইছে মাছ, ঠিক আছে। ইনশাআল্লাহ আসতেছি আমি পিছনে পিছনে, আপনারা যাউক্কা, ভালা থাকউক্কা, হ্যাঁ, দেখা অইবো। এই, লাগি গেছে, এই। এই। ঠিক আছে, খালি ঘুরতে পারবো না কিতা এবার? জি, আল্লাহ দিছইন ভাই। এখন কত? ভাই, ভাই, কিন্তু 400 টাকা রাখাইবো একবারে। 400 টাকা কেন? 150 দেই রুশে। ভাই, একবারে ভাই, ভাই, একবারে। না, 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 আধা ঘন্টা বইয়া বসতে 400, ভাই, 150 দিলে 200 কেজি লাগি বেশি। মাছ তো ভাই, ওকে, লাইফ আর ওটা আছে নি? ভাই, ভাই, মাল আইবো, মাল আইবো। মাল কিতা, অত মাছ আয় কই দেখি। আল্লাহ দিছইন ভাই। ই কিতা বেটা আনবে, এই ভাই, অত মাছ আয় কিতা বে? বুঝলাম না কুনটা, এবার গবি কুনটা আছে মনে হয় না কিতা। ও আচ্ছা, গাছর চিপা বাদি দেখি মাছ আয় না খালি। যাই হোক, তাজা তাজা মাছ খাইতে অইলে খাইলতায় পারবা। এই রঙ্গিলা বাজার পিছর মুখ আইউক্কা, বিশ্বনাথর রাস্তা, রামপাশার রাস্তা, বা মাঝে দিয়া হামাইলেও পাইলি ভাই। না কিতা? ডাইনে দিয়া আইলেও পাইবা, বাউয়ে দিয়া আইলেও পাইবা। এই রঙ্গিলা বাজার বিকাল থাকি, সকাল থাকি বিকাল পর্যন্ত, রাইত পর্যন্ত চলে মাছ। একবারে হস্তা হস্তা লাগি গেছে। ও বা চাও, ইতা কিতা কইতায়? খালি নিয়াও রান্দা খাইলতায়। ইগুর নাম অইলো সিলেটর ম্যাগাজিন। ম্যাগাজিন। হয়। ও, আইছে নি আরো? বাবা, ঠিক আছে। ও বা চাও, ইতা দি কিলা মাছ ভাই? ও বা চাও। ও, বতাই বতাই করে দেখি। ইতা ওলো ডাকের ইতা মাছ। বতাই বতাই করে বাদে কিলা মাছ, এ? জি। ইয়া, এগুলা দেশি না নি, হকল? জি, জি, সব দেশি, সব দেশি। সব দেশি কই? হয়। নয়া নয়া কাস্টমার অকল দেখা যার, আইউক্কা, লইলউক্কা আইয়া। আগে আইলে আগে পাইবায়, বাদে আইলে খালি ফার্ম পাইবায়। হয়। 2500 দিলে উবা ভাই সাহেব। পানি বা মারতা, হুকনা ভাই, আপনি পানি বা মারলে তো বেড়া লাগবো। যদি আপনার ওই হুকনা ভাই, এটা আপনার কমাইয়া কইয়া দেও, কমাইয়া কইয়া দেও, কাস্টমার আইছইন, কমাইয়া কইয়া দেও। 2500 তো বিকতো না, এলে। জানে খালি মাছও দেখতে রাই না। মাছ আছে চাইরটা, কও। না, কোনো মাছ নেই, এটা খালি বিরালা মাছ। কমাইয়া কত দিতাম, কও? কইলে কও ভাই সাহেব, আপনি কত দিতায়? সরি, 300-400 টাকা কইতে হয়। 2500 টাকা করে এখন কিতা কইছে? মাছ হোক, কত লাগলো? মাছ তো ঠিক আছে। তাহলে আপনে কইলাইন এখান, কইলাইন। হে 2500 স্যার, হে তোমার হকার মার্কেটর মাল মারি। না কিতা? পেটর ভুকে কইয়া আর আমরা। পেটর ভুকে 2500। খুব বেশি ভাই পেটর মাঝে। 2500 বিকতো না, 2500 কইও না। 2500 বিকতো না ভাই, তো মনে করো যদি 1000 বিকে, তে 1200 দাম কইও। 1000 ছাড়া দিতা না, অসুবিধা কিতা? ঠিক আছে না নি? তখন মানুষে একটা আরাম পাইবো। আর নাইলে তো হকার মার্কেট বানাইলিবা, দেশি মাছর একটা দাম আছে তো, বাজার তো, দেশি মাছর বাজারর তো একটা দাম আলাদা রাখতে অইবো। হয়। নৌকা মাছ কিছু, ওই ভাই, মাছ লইয়া যাও কিছু। আমরা যাইমু, গাড়ি আছে, এনে হস্তা লাগি গেছে মাছ, কই লইয়া যাই কিছু। কমছে 500। বেটাগুলান কইছস বেটা অখন। ওগু, ওগু কার লগর, তোমার লগর নি? ভাই, আমার ভাই। এ তো পয়লা বেড়া লাগাইছে। এ যে বাকনা উল্টা দিকে, এটা নিয়ে গায়ে বয়স। ইয়াল্লা, ইয়াল্লা, এই কিতা? বয়সে যে বেটা না। এ, মাছ আছে, ঠিক আছে। জল জলা মাছ রে। ও কিতা করতা? না কইলে আপনি পাইতা না। পেটর উপরে এলা কইছি আমরা। আপনি না কইলে যাই হোক, দাম চলতেছে। আসলে এদিকে যাতায়াত করেন অনেক মানুষ, তারা এখান থেকে নিয়ে যান। অনেক ইচ্ছে করেও কিন্তু বিকেলের টাইমে এখানে আসেন, এসে তারা মাছ নিয়ে যান। চাচা, কিতারো বাজারর নাম কিতা ইখানর? আছি রে বউ, সোনা বালা, কিতা কররায়? চলে, মাছ মরের নি? কপাল খুলা দিলাইছে রে বা, পানি আওয়ায়। গত বছর পানি আইছিল না, যে কষ্টত আছলা তুমরা। ফুকনা তড়িয়া মাছে যেলা চাইরটা, ওলা চাইরটা আইছে নে? হয়। গত বছর পানি আইছে না তো, এর আগর বছর আইছে। গত বছর এরা ওই যে মাছ যেলা, ওই যে হুকনা দুটিয়া চাইরটা না নি, ও দেখো, ওলা এরা চাইরটা আইছে। পাইছো নি? শেয়ার করো। ইখানর নাম কিতা? রঙ্গিলা বাজার। যে একবার হুনবো, কিয়ামত পর্যন্ত মনো থাকবো। আর ইনর মাছ যে একবার খাইলিবো, ঘুমো যদি বিব্বানি না উঠে, তে টেকা ফিরত। অখান কইবায়। হয়, অখান কইবায় যে ইনর মাছ খাইয়া যদি আপনে ঘুমো না বিব্বাইন, বাদর দিন আইলে টেকা ফিরত। চ্যালেঞ্জ দিয়া দিবায়। হাছা কইবায়। বুলে ইনর মাছ খাইয়া যদি আপনে ঘুমো না বিব্বাইন, যে রঙ্গিলা বাজারর মাছ আরো খাইতাম, তে টেকা ইয়া রিটার্ন নিবায়গি। চ্যালেঞ্জ করিয়া কইয়া যায়। অত অখান কইলাম তো। ইতা মাছ খাইয়া যদি ঘুমো বিব্বায় না, তে কিতা খাইয়া বিব্বাইতো? হ্যাঁ? ভুল কইছি নি? রাইট কইছি। আইন। ও যে ঘুমো বিব্বায়। হ্যাঁ, ও লাগি আয়, ও গেছে জাগাত। ও যে বিব্বাইছে। সকালে উঠিয়া বউয়ে কইবো, "কিতা খালি কইলা রঙ্গিলা বাজার, রঙ্গিলা বাজার, কই কিতা কস?" ও, তে ও যে মাছ আনছিল, ওখানো যাওয়া লাগবো আরেকবার। মনো করি দে। যাই হোক, সপ্তাহর শেষ কথা অইলো গি আমরা শেষ করলিমু, আর বেশি লম্বা করতাম নায়। মাছ আছে প্রচুর, আরো মাছ আইবো, আর আপনারাও আইউক্কা। আস্তে আস্তে মোটরসাইকেল লইয়া, টমটম লইয়া, বুটবুটি লইয়া, যে যেলা পারইন নৌকায়ও আইতা পারবা, গাড়িও আইতা পারবা, হেলিকপ্টারও লামানির ব্যবস্থা আছে। ও দেখা ছাউনির উপরে একটা লাইন করা অইছে, অনো লামাইতা পারবা। আইয়া দেশি মাছ লইয়া যাউক্কা গি, দেশি সবতা আছে ইখানো, ফার্ম নাই, খালি দেশি, খালি দেশি। আপনার পক্ষ থাকি চা খাওয়াইতা কেনে ভাই, অত মায়া কেনে? Thank you, অসুবিধা নাই, আমার রঙ্গিলা চাচার দোকানো আইও, বাইশ অই যিবো একশো। তো যাই হোক, রঙ্গিলা বাজার, এখানের মানুষও রঙ্গিলা, এখানে মাছও রঙ্গিলা, এখানের মানুষের মনের মধ্যে অনেক আনন্দ আছে এবং তারা সব সময়, না, মাছ দেখছি। অনেক মানষে আমরা জিকাইন যে দেশি মাছ কুনানো পাওয়া যায়, তো আমরা কই রঙ্গিলা বাজার। তো অউ অইলো গি রঙ্গিলা বাজার, পিছর মুখ আমতৈল রঙ্গিলা বাজার। যাই হোক, ইটা অইলো গি লামাকাজি থাকি বিশ্বনাথ যাওয়ার রোডে, মানে রামপাশার রোডে, আর বিশ্বনাথ থাকি অইলো গি লামাকাজির রোডে, আর আমতৈল থাকি অইলো গি পিছর মুখ। অখানর নাম অইলো রঙ্গিলা বাজার, না নি? কও তে নাম কিতা? রঙ্গিলা বাজার। হ্যাঁ? রঙ্গিলা বাজার। কি নাম রে ভাই, আইন দিছো তুমরা? ফাড়িয়া আম্বরখানা। হায়। ও বড়দা, ইখানর নাম কিতা? আমার বড়দারে চিনে রাখিও তো হলে। বড়দা আমার। হ্যাঁ। ঠিক আছে, খুবই সুন্দর একটা বাজার, দেশি মাছর বাজার। ইলা মাছ ই এলাকাত পাওয়া যায় না, খুবই কম পাওয়া যায়। আপনারা আইবা, আপনারা আইতা করি কিন্তু আমরা কষ্ট করি ভিডিও বানাই। ওই যে মাতরাম, দেখরা না রে, মাততাম আমরা গলাবা বাস আমার খালি আমার। মাততে মাততে চা খাওয়াইমু, হউ রঙ্গিলা চাচার খাইমু নে। তুই পয়লাউ বেড়া লাগাইছস। ক্যামেরা শুরু করতাম পারছি না, আইয়া হামাই গেছস তুই। বাওয়াত দিয়া এমন সানা সানছে, ই সুইচ ছুটাইতে আমার অত সময় লাগছে। না ভাই, ও বাওয়াত দিলাইছে। মাইনষে বালা আতখান দে, এ দিলা বাওয়াত। দইছে কিনা না ঠিক মতো করে বাথরুম থাকি বারাইয়া। যাই হোক, আপনারা আউকা রঙ্গিলা বাজার। ইখান কিতা ওটা টেট্টা না টাক বে? এই কিতা ওটা বাঁশ দিনও লাগাই দিছে কিতা। যাই হোক, ধন্যবাদ। চাচা কিতা রে? ও বেটা অইলো গি আমার রঙ্গিলা বেটা। ও বেটা, ও মুকামখান, দোকানখান খুলছিলা পয়লা থাকি, নানি বেটা? ও বেটা ঠিক কি আছইন দোকানে আর মুকামে। ও এর লাগি ও বাজারখান বইছে। ও এইনর নাম অইলো রঙ্গিলা, চাচির নাম অইলো রঙ্গিলা বেগম, আর বেটার নাম অইলো রঙ্গিলা মিয়া। তারা দুইজন মিলিয়া অইছে বাজার, বাজার। রঙ্গিলা বাজার, ও দুইগু আইয়া হামাই যার। দূর ও, বাড়িত যা গিয়া, মুতিয়া উতিয়া ঘুমা গিয়া। যাবে? মুতিয়া উতিয়া ঘুমাইতো। যাই হোক, আমরা এই যে দেখেন, পার্শ্ববর্তী যে হাওর থাকার কারণে বা হাওরের পানি থাকার কারণে কিন্তু এখানে দেশি মাছ। মরে দিয়া মারিচ্ছস বে। এই, মরে দিয়া মারিচ্ছস বে। ও বাবা, নাম কিতা তোর ক? ইসুফ আলী, মাছ মারছস নি? মাছ মারছে না। যাই হোক, দেখো তারা ফেলাইন জাল লইয়া, ইটা আমরার বাংলার ঐতিহ্য। ও, ঠেলার জাল নি কেন ফেলাইন? ফেলাইন জাল বা, ঠেলা কি? ফেলাইন জাল। এখান ফেলাইনের সিস্টেম, মাছ লইয়া যাউক্কা, মাছ লইয়া যাইন। বুঝছি না ভাই সাব, আমরা অইলে সিলেটের ম্যাগাজিন। আমরার গেছ থাকি তো ওটা পানি উনি দেখতা পারবা, আর কিতা করতা? আর কুনু আশা হইতা নাই, আমরা ও পানি টানি দেখাইমু, আর কিতা দেখাই। তারা ইউটিউব চ্যানেলর মাধ্যমে অত টাকা রুজি করেন, বন্যার্ত মানষরে কুনতা দেইন না এনে। ও এখান কইলা, বড় হুরু করি কইলা, একটু বড় করি কউক্কা। আমরা কইরা আমার কুনতা নাই, আপনে কউক্কা বুলে টেকা 2-4 হাজার, 5 হাজার কইতো, ডাইরেক্ট কউক্কা না কিতা রে? জি, জি। জি, না, না, কিতা? এখানে তো এখন প্রবাসী অকলে দেখরা। আচ্ছা, আচ্ছা। প্রবাসী অকলর গেছে আমরা চাওয়া তো আমরা গ্রামের দিকে সব অবহেলিত গ্রাম। কি না, গাঁওর নাম কউক্কা? গাঁওর নাম আমতৈল, আমতৈল। আমতৈল পানি কমছে না নি এবো? জি না, জি না, জি না। আজকে হুনছি আমরার সাবেক এমপি সাবর বউ আইবা। আচ্ছা, আচ্ছা। ভাই, ভাই, ভাই। ও, জনে, ও। হাসিনা রুশদি, ইলিয়াস আলী সাবর বউ। লুনা ভাবি। লুনা ভাবি আইবা। আচ্ছা। তাই বন্যার্ত অকলরে দেখার লাগি। বন্যার্ত অকলরে যেহেতু দেখার লাগি আইবা, আমরা আশা করি তাই ত্রাণও লইয়া আইবা। এখানে দেখা গেছে অনেক মানুষ রইছে, তোমার স্কুলো আশ্রয় নিছে, প্রাইমারি স্কুলর মাঝে আশ্রয় নিছে। এরা ঘর ধরে তারা এখনো যাইতে পারের না। তো আপনার চ্যানেলর মাধ্যমে আমরা প্রবাসী অকলর গেছে আশা করি আর কি, যে যদি আমরা এলাকার মানষরে যদি জোর দেওয়া হয়, ত্রাণ দেওয়া হয়, তে আমরা তারার গেছে কৃতার্থ থাকবো। যাই হোক, আমতৈল গ্রাম আসলে খুবই ঘনবসতি এবং প্রচুর বসবাস করেন। বেশিরভাগ অইলা গি দিনমজুর খেটে খাওয়া মানুষ, বেশিরভাগ অংশে তারা আসলে বন্যার কবলিত এলাকা হিসাবে তারা ক্ষতিগ্রস্ত হয়ে গেছেন। তো এটা আমরা বলি সবসময় প্রবাসীরা এগিয়ে আসার জন্য, পাশাপাশি সরকারি ত্রাণগুলো যেন গরিব মানুষরা পায়, সরকার যে ত্রাণ দিচ্ছেন সেটা যেন গরিবরা পায়। তো সব মিলিয়ে আমার ভাই সাহেব যে দাবি করছেন প্রবাসী অকল, আমরা ই এলাকার যত প্রবাসী অকল আছইন, আপনারা হয় আমতৈল গ্রাম চিনইন, আর বিশ্বনাথ অইলো গি প্রবাসী বেশি। আপনারা চাইলে যে কোনো জায়গা থাকি বিশ্বনাথর আমতৈল গ্রামো দিতা পারইন, সঠিক জায়গা মতো আপনার সাহায্যটা যাইব, ত্রাণটা যাইব। আর তারা যদি দেয় নাকি ত্রাণ, হ্যাঁ। ত্রাণ দিতে তো অনেক মানুষর দরকার লাগে, আমরা নিজে স্বেচ্ছায় শ্রম দিয়া তারা এনে ঘরে ঘরে পৌঁছাই দিই। মাশাআল্লাহ, মাশাআল্লাহ। আমরা ঠিক আছে। স্বেচ্ছায় শ্রম দিই। আপনার নাম কিতা? আমার নাম ফখরুল ইসলাম। ফখরুল ভাই, বাড়ি? বাড়ি আমতৈল, আমি হইলাম যে আমতৈল পঞ্চগ্রাম মোহাম্মদিয়া দাখিল মাদ্রাসা, যেটা এমপিও হইছে নতুন, আমি ওগুলো হইলাম যে অফিস সহকারী। অফিস সহকারী? জি। মানে আমতৈল মাদ্রাসার অফিস সহকারী। অফিস সহকারী। যাই হোক, আমরা ভাই সাহেবর বক্তব্য শুনলাম, ভালাউ লাগলো। রঙ্গিলা বাজার থাকি আজকের এই ভিডিওটা দিছি, পাশাপাশি আমতৈল গ্রামও সাহায্যর প্রয়োজন। পানি তো কমছে না নি অনেক, না কিতা? কিছু কমছে। ঘর দুয়ার থাকি লামি গেছে না নি পানি? ঘর দুয়ার থাকি লামলে তখন ঘরর মধ্যে কাদা উঠে। কাদা উঠি গেছে, কাদা পানি এগুলা নষ্ট হয়ে গেছে। এগুলা তো অনেক দিন লাগবে সহ্য করতে। Thank you ভাই। মানুষ এখনো রাঁধতে পারেন না। ওকে, ধন্যবাদ। আর যেটা বলছিলাম আমরা যে আমতৈল গ্রামে সাহায্যের প্রয়োজন, পাশাপাশি রঙ্গিলা বাজারে দেশি মাছও পাইবেন। আপনারা চাইলে আসতে পারেন রঙ্গিলা বাজারে, এসে আপনাদের পছন্দের মাছগুলো কিনে নিয়ে যেতে পারেন। দেশ বিদেশে যে যেখানে আছেন ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদ থাকবেন। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন, না কিতা রে? হয়। রঙ্গিলা বাজারের সাথে থাকবেন এবং দেশি মাছ ক্রয় করবেন, বেশি করে খাইবেন, শরীর ভালা থাকবো, ওষুধ খাওয়া লাগতো নায়, ডায়াবেটিস কমি যায় রঙ্গিলা বাজারর মাছ খাইলে। ও তো গাছ চুলাত রান্দা অর, ইটা গ্রামর হোটেল যে। হ্যালো। হ্যাঁ, কও। বুঝছি না। ও তো আছি আমি বিশ্বনাথ, কও। আচ্ছা নেই। শুনা ন। ও, গোয়াইনঘাট যাইতায় নি? ও না, কোন সময় যাইতায় এই টাইমে? বুঝছি, বুঝছি। কে কে থাকবো লগে? কোন সময় পৌঁছিব কইছে?